편향됐네. 우와. 자, 이번에는 던지고 몇 분 만에 잡히는지 한번 보여드릴게요. 자, 지렁이도 엄청 먹음직스럽게 여러 마리 달아보았고요. 그럼 한번 던져보겠습니다. 어이 씨발, 줄 거였어. 으쌰. 찌 움직임을 한번 보여드릴게요. 저기 올라오시죠. 어이씨. 아, 놓쳤다. 다시 한번 도전해 보겠습니다. 자, 찌가 우뚝 섰는데요. 와라 입질아. 오, 물었다. 낚시는 기다림이죠. 입질이 오고 있습니다. 어이씨, 아까는 바로 물더니 들어갔다. 어잉? 왜 안 떠? 이씨, 뭐야 이거? 잡긴 잡았으나 피라미가 잡혔네요. 우와, 크다. 오, 대박 큰데?
우와. 잡았다. 우와. 우와. 20cm는 넘겠다. 오, 씨발 존나 큰데?